In order to do 1, 2, 3, 4 중에서 in order to를 쓸수 있는 건몇번몇 번? 몇 번, 몇 번? 답을 쭉 불러보겠습니다. 1번, I am. 2, 3. You this again. 맞아요? I'm sorry to see you this again. 여기서 2번. And. 앤 스터디 유 허드 투 세이브 어 굿 스코어 3번 피플 피플 썸타임스 테이크 어 택시 To get time. 4번. Chris was pleased to ask the arrow star there. Okay. See you this again. 어떠세요? See you this again. 너를 본다, 이것 다시. 너를 본다, 이것 다시 줘. 그 다음에 save a good score. 뭔 뜻이에요? 좋은 점수를 구하다, 저장하다. 좋은 점수를 구하다, 저장하다. get time, 뭐 하다. 시간을 봤다. 'Ask the idol star there.' 거기에 있는 아이돌 스타에게 질문하다. 'I'm sorry to ask you this again.' '이죠. I'm sorry to ask you this again.' And study hard to get a good score. So, and study hard to get a good score. People sometimes take a taxi to save time. So, Chris was pleased to see the idol star there. So. Okay, 그래서 pleased 뜻이 뭐예요? 같은 말은 happy죠. Chris was happy to see the idol star there. 그럼 여기 in order to 쓸 수 있습니까? 안 되는 이유는 이 문장의 해석이 여기에 in order를 쓸 수 없는 so ahead를 쓸 수 없는 첫 번째 이유 이 문장의 뜻이 뭐다? Chris가 어땠다? 기뻤다. To see the idol star there. 거기에서 idol star를 보게 되어서 뭐뭐 해서죠. 뭐뭐 해서. 그럼 이거는 의도야 감정의 원인이야. 감정의 원인이죠. 이 대답 듣고 싶어? 뭐라고 부를래? Why was Chris pleased? 왜 기뻤니? 왜? 라는 질문에 대한 대답이니까 무슨 욕구는 맞지만 부사적으로 맞지만 의도를 나타내는 게 아니고 뭐뭐 하기 위하여가 아니고 뭐뭐 해서 어떤 기분이 되었다 거기에서 아이돌스타를 보게 되어서 기뻤다 라는 원인이기 때문에 in order to so as to를 쓸 수가 없죠.
people sometimes take a taxi. 무슨 뜻이에요? 사람들은 가끔씩 택시를 탄다. To save time. 시간을 절약하기 위하여 사람들은 가끔씩 택시를 탑니다. To save time. 시간을 절약하기 위하여. 그럼 여기에 in order to, so as to 쓸수 있습니까? 쓸 수가 있는 의도를 나타내는 거죠. 의도를 나타내는 무슨 정법이다? 부사정법이다. 이래다 듣고 싶으면 why do people sometimes take a taxi죠. 사람들은 왜 택시를 탑니까? To save time 하기 위하여. 뭐뭐 하기 위하여죠. 뭐뭐 하려고. 하기 위하여 의도를 나타내는 시간을 절약하려는 의도로 택시를 탄다라는 의도를 나타내는 부정법이고요. 그래서 in order to save time, people sometimes take a taxi in order to save time. 시간을 절약하기 위하여. Anna studied art. Anna가 뭐 했다? 열심히 공부했다. To get a good score. 좋은 점수를 받기 위하여. 마찬가지 의도를 나타내는 거죠. 에나가 열심히 공부했던 의도가 to get a good score 하기 위하여. 뭐뭐 하기 위하여라는 뜻이고, 뭐뭐 하려고라는 같은 뜻이죠. 뭐뭐 하려고 study hard 했다. 그렇기 때문에 여기도 마찬가지 in order 또는 so as 등을 쓸 수가 in order, so as를 쓸 수가 있죠. I'm sorry. 내가 어떤 기분이다? 미안한 기분이다. To ask you this again. 이것을 너에게 또 물어보게 되어서. 이것을 너에게 또 물어서 미안하다. 그래서 감정의 원인을 나타내고, 뭐뭐 해서. 너에게 이것을 또 물어서 미안하다. Sorry하고 please의 공통점. 전부 다 사람의 뭘 나타내는 형용사? 감정을 나타내는 뭐기 때문에? 형용사기 때문에 형용사를 꾸며주는 것은 무슨 용법이다? 동사의 문법들이다. Why are you sorry? 왜 미안하니? To ask you this again. 자, 이 you하고 this하고 위치를 바꿀 수 있죠? 그쵸? To ask this, when you, of you죠. 사형식에 3형식 전환할 때 ask는 전치사 못 쓴다. of를 사용한다. I'm sorry to ask this of you again. 이것을 너에게 또 물어봐서 미안해. 오케이. 그 다음 계속해서 같은 말이 되도록 빈칸에 알맞은 말을 써라. 오케이. 그래서, 여기에서는 의도를 나타내는 경우를 구분해보자. 다시 말하면 여기도 마찬가지. 뭐뭐 하기 위하여. 안녕. 뭐뭐 하려고. 라고 해석되는 의도를 나타내는 경우는 1, 2, 3 중에 몇 번이냐? 여기는 해석이 돼 있어서 너무 뻔하죠. 이 녀석이 뭘 나타내는 표현이다? 의도를 나타내는 표현이죠. 나는 뭐 하기 위하여 점심을 먹기 위하여 어디로 갔다? 식당에 갔다. I went to the restaurant to have lunch. 하면 되겠죠. I went to the restaurant to have lunch. 오케이. 그래서 이대답 듣고 싶어. 뭐라고 물을래? Why did you go to the restaurant? 식당에 왜 갔니? 의도를 나타내니까 이 자리에는 in order 또는 so as 등을 쓸 수가 있다. In order to have lunch. So as to have lunch. 우리는 놀랐습니다. We were surprised. 뭐 해서? To hear the news 해서. We were surprised to hear the news. 이번에는 surprised, pleased, 그 다음에 sorry, 전부 다, sorry, pleased, surprised, 전부 다뭘 나타내는 감정 형용사죠. 그래서, 뭐뭐 해서, 뭐뭐 했다. 그 소식을 들어서 놀랐다. 뭐, 마찬가지, why에 대한 대답이라서 무슨 용법이다? 부사적용법이지만, 이 경우에는 뭐뭐 하기 위하여 놀랐다. 소식을 듣기 위하여 놀란 게 아니고, 의도를 나타내는 게 아니기 때문에, 이 경우에는 in order to 쓸 수가 없다. 감정의 원인. My family was embarrassed. 나의 가족이 당황했습니다. 뭐해서 to miss the first train 해서 My family was embarrassed to miss the first train. 첫 기차를 놓쳐서 당황했습니다. Embarrassed, surprised, sorry, pleased 전부 다 감정을 나타내는 형사고
to Mr. First Train은 감정의 원인, 이런 감정이 된 원인이 to Mr. First Train 하게 되어서 이렇게 되었다. He is going to Mexico. 그는 멕시코로 갈 계획이다. To study Spanish 하기 위하여 의도를 나타낸 거죠. 그래서 멕시코 가는 의도가 뭐다? In order to study Spanish. 스페인어를 공부하기 위하여. In order. So 애들을 쓸수 있다. He is going to Mexico in order to study Spanish. I went to a grocery store. 나는 grocery store 뭐예요? 식료품 가게죠. 난 식료품 가게에 갔다. To buy some fruit. 과일을 좀 사기 위하여. 식료품 가게로 간 의도니까 여기도 마찬가지. In order to buy 또는 so as. In order 또는 so as to buy some fruit. 뭐 하기 위하여 뭐 했다. 혼. 그들은 쉬기 위해 소파에 앉았다. 시제가 과거니까. 그들이 앉았습니다. They sat 했다. 다음에 why하고 where가 싸우면 당연히 where가 이길 테니까 어디에 on the sofa 뭐 하기 위하여 to take a rest. rest가 동사로도 쓰이니까 to rest. They sat on the sofa to rest. They sat on the sofa to take a rest. 쉬기 위해서 의도를 나타내기 때문에 소파에 앉은 의도이기 때문에 여기도 마찬가지 in order to take a rest. 나는 공원에서 포를 보아서 반가웠다. 여보세요? 오케이, 그래서 시제가 과거니까 I was glad 했다. glad는 감정 형용사. 뭐 해서? to see 해서 누구를 see 해서? 포를. 어디에서? at the park에서. I was glad to see Paul at the park. 공원에서 봐서 기뻤다. 그래서 마찬가지 why에 대한 대답이라서 부사적 용법이지만 의도를 나타내는 게 아니고 감정의 원인, 원인을 나타내기 때문에 그래서 in order to를 이번에는 쓸 수가 없다. 어떨 때 in order to를 쓸수 있는지 매우 중요하다라고 얘기했고요. 그 다음에 계속해서 부사처럼 쓰이는 to 부정사의 두 번째 파트. 그래서 결과는 얘기했습니다. 원래 두 문장인데 하나 만든 거다. 그 다음에 결과적 용법에 조심해야 될 거. Only to do는 to do만 하게 되었다. 결국 to do만 하게 되었을 뿐이다. Never to do는 to do를 하지 결국은 to do를 하지 못하게 되었다라는 결과적 용법이었다. 그리고 그 다음에 형용사 수식해 주는 거는 어찌 어떤 그래서 믿기 힘든 hard to believe 갈 준비된 ready to go 그래서 어찌 어떤을 만드는 대표적인 경우 Ready to go. 갈 준비된. 그래서, 그 다음에 또 뭐, 믿기 힘든. Hard to believe. 이런 경우에, 어찌 어떤 믿기 힘든. 어찌 어떤 갈 준비된. 이런 것들이 어찌 어떤 형용사를 수식하는 경우라고 얘기했다. 오케이. 그래서, English is not easy to learn이겠죠. English는 not easy to learn. 뭐 하기 어떻다? 배우기 쉽지가 않다. He grew up to be a brave soldier. 그는 자라서 뭐가 됐다? 용감한 군인이 되었다. This box is not heavy to move. 그래서 이 상자는 어떻지 않다? 무겁지 않다. 뭐 하기에? 옮기기에. 이 상자는 move 하기에 헤비하지 않습니다. They woke up to find the house on fire. 얘는 좀 이따 해석해 주시고요. 그 다음에 Today's weather is great to go on a picnic. 오늘의 날씨는 소풍 가기에 끝내준다. Great 하다. Today's weather is great 하다. 뭐 하기에? To go on a picnic. 오케이, 그래서 얘는 분할용법 중에서 뭐예요? 위에서 이둘 중에 하나라 했죠. 그둘 중에 뭐예요? 오케이, 얘는 뭐를 만들고 있기 때문에 얘는 어찌 어떤을 만들고 있기 때문에 easy to learn이 뭔 뜻이에요? easy to learn 배우기 쉽지 않은
나디지까지 하면 배우기 쉽지 않으니까 어찌죠? 얘가 어떤이죠? 어찌 어떤 배우기 쉽지 않은. 그러니까 얘는 어찌 어떤이라서 그래서 무슨 형법이다? 부사형법이다. He grew up to be a brave soldier. 얘는 부사형법 중에서 뭐예요? 결과적 용법이죠. 그럼 결과적 용법이면 이 문장은 원래 어떤 문장이었다? He grew up and he became a brave soldier. He grew up and he became. 그는 자랐고 그리고 brave soldier가 되었다. 결과적 용법. 그다음 this box is not heavy to move. 이 상자는 옮기기에 무겁지 않다. 얘는 왜 부사적 용법이에요? 얘는 어찌 어떤이라서 부사적법이죠. 어찌 어떤 옮기기 무겁지 않은. 어찌 무겁지 않은 옮기기 무겁지 않은. 어찌 쉽지 않은 배우기 쉽지 않은. 어찌 어떤이라서 그래서 무슨 용법? 부사용법. 어찌시죠. 어찌시. 그다음 they wake up to find the house on fire가 뭔 뜻이에요? They woke up to find the house on fire가 뭔 뜻이에요? 해서 They woke up to find the house on fire. 뭔 뜻이에요? 뭔 뜻이에요? They woke up to find the house on fire. 일단 on fire가 뭔 뜻이에요? 무슨 시예요? on fire가 불이 나니까 무슨 시예요? 어? 그렇죠. 어떤 시죠? 그럼 여기 구조가 뭐가 보입니까? 파인드 A 어떤 이거는 선생님이 이제 네 번째 설명합니다. 파인드 A 어떤이 무슨 뜻이다? 파인드 A 어떤 이 구조는 어떤 표현을 하고 싶을 때 무슨 말을 하고 싶을 때 쓰는 구조다. 오케이. 그래서 내가 이걸 설명하면서 제발 이제 find의 뜻을 찾다란 뜻으로만 해석하지 말라라고도 얘기했죠. find A 어떤은 A가 어떻다는 사실을 알게 되다란 뜻이라 했죠. A가 어떻다는 사실을 알게 되다. 그러니까 네번 설명했어 이제. 그러면 they woke up to find the house on fire가 무슨 해석이 어떻게 되겠어요? 이거 they woke up to find the house on fire. 자, 그러면 그 해석하기 전에 그러면 얘는 부사적 용법인 이유가 두 가지 중에서 뭡니까? 얘는 결과죠, 결과. 얘는 결과 to 여기 to find the house on fire라는 to 부정사 덩어리 who가 무슨 용법이라서 to 부정사의 부사적 용법 중에서도 결과죠. 그러면 결과적 용법 아까 전에 비슷한 거 He grew up to be a brave soldier가 그런 뜻이니까 They woke up to find the house on fire가 무슨 뜻이겠어? 그들은 깨어나서 그 집이 불이 난 사실을 알게 되었다. 잠든 사이에 불이 났는데 그 사실을 깨어서 깨닫게 되었다 이 뜻이죠. 그들은 잠에서 깨어서 집에 불이 난 사실을 알게 되었다. They woke up to find the house on fire. 그래서 얘는 일어난 결과, 일어난 행동을 한 결과 이런 일을 했다라는 얘기고 이번도 그가 자란 결과 뭐가 되었다? To be a brave soldier가 되었다. 이런 걸 보고 무슨 용법이라고 한다? To 부정사의 결과적 용법이고 부사적 용법의 한 종류다. 그러면 얘도 아까 전에 얘한테 한 거하고 똑같은 일을 할수 있겠죠. He grew up to be a brave soldier가 He grew up and he became a brave soldier니까 They woke up to find the house on fire가 같은 문장이 뭐예요? They woke up and they found the house on fire. 그들은 woke up 깨어났으며 and 그리고 they found the house on fire 그리고 그 집이 불이 났다는 사실을 found하게 깨닫게 되었다라는 문장을 결과적 용법으로 바꾸는 거죠. 자, the weather is great to go on a picnic. 그럼 얘는 왜 부사적 용법입니까?
뭐기 때문에 어찌 훌륭한 소풍가기에 great한 됐습니까? 그래서 어찌 쉽지 않은 배우기 쉽지 않은 not easy to learn 그러니까 어찌 무겁지 않은 not heavy to move 그래서 옮기기에 무겁지 않은 그래서 어찌 훌륭한 소풍가기에 훌륭한 이런 것들 어찌 어떤을 만드는 경우도 마찬가지 무슨 용법이다? 분사정법이다 됐습니까? 오케이 그 다음에 미나 grew up to be a cook 그래서 무슨 용법이다? 뻔하게 결과적으로 미나는 자라서 뭐가 됐다? 요리사가 되었다 쿡이 되었다 This case is easy to carry 그래서 이 가방은 어떻다? 그렇죠 들고 다니기에 쉽다 캐리하기에 휴대하기에 쉽다 얘는 뭐기 때문에 어찌 어떤 들고 다니기 쉬운 그래서 부사정법이다 그래서 어찌시다 chopsticks are hard to use 그래서 젓가락은 어떻다 사용하기 어렵다 어찌 어려운 사용하기에 어려운 얘도 마찬가지 뭘 만들고 있어서 부사정법이다 어찌 어떤을 만들고 있어서 부사정법이다 사용하기 힘든 옮기기에 들고 다니기에 쉬운 배우기 쉬운 믿기 어려운 갈 준비된 My grandmother lived to be 80 years old 나의 할머니는 살아서 몇 살이 되셨다? 80세가 되셨다 80대 될 때까지 사셨다 그래서 무슨 정법이다? 결과적이니까 to be 80 years old를 and she became 또는 이 경우에는 was 80 years old 라고 같은 뜻이죠 my grandmother lived and she became 80 years old he must be smart to answer the question 무슨 뜻이에요? 이건 정빈이네 he must be smart to answer the question 하나도 안 들려 좀 크게 해주면 안 될까? 학교에서 급식이 막 시원찮았나요? 그는 자 여기에 must의 뜻은 뭐예요? 그렇죠. 뭐뭐임에 틀림없다. He must be smart. 그는 똑똑한 게 틀림없다. 뭐 해서? To answer the question 해서 그 질문에 대답을 하다니 그는 똑똑한 게 틀림없어. 그래서 얘는 왜 부사제곱법이다? 어찌 어떤 대답해서 똑똑한 어찌 똑똑한 그 질문에 대답해서 똑똑한 어찌 씨가 어떤 씨를 뒤에서 앞으로 꾸미고 있죠 어찌 어떤이라서 그래서 어찌 똑똑한 질문에 대답해서 똑똑한 어찌 어떤이 이런 식도 있습니다 smart to answer the question 질문에 대답해서 똑똑한 어쨌든 전부 다 키는 smart도 뭐고 형용사고 hard도 형용사고 easy도 형용사고 그 다음에 great도 형용사고 not heavy도 형용사고 not easy도 형용사고 그래서 어찌 쉽지 않은 배우기 쉽지 않은 소풍 가기에 끝내주는 ready to go on a picnic 그러니까 hard to use 사용하기 어려운 smart to answer question 질문에 대답해 똑똑한 Fred bought a new bike only to lose it again 오케이 이 강의 차례네 Fred bought a new bike only to lose it again 뭔 소리예요? Fred는 새로운 거 샀다 잃어버렸던 것을 다시? 프레드는 새 자전거를 샀다 잃어버렸던 것을 다시 잃어버렸다 결국 정리해서 얘기해줘봐 뭔 소린데 이게 프레드는 새로운
잃어버렸던 자전거를 다시 샀다. 자전거는 자전거 때 어떤 자전거? 잃어버렸던 자전거. 그렇죠? 맞습니까? 자전거를 샀기 때문에 잃어버렸, 안 샀으면 안 잃어버렸는데 샀기 때문에 잃어버렸다 그런 뜻인가요? I tried again and again only to fail. 이거 뭔 뜻이었어? I tried again and again only to fail. 나는 시도하고 또 시도했다. 결국은 실패했다. 무슨 전용법? 투부정사의 결과전용법. Friend bought a new bike only to lose it again. It은 뭐 대신 왔어? The new bike 대신 왔죠? 그럼 이건 무슨 뜻이겠어? Fred는 새 자전거를 샀지만 결국은 다시 잃어버렸다. 산 자전거, 새 자전거를 결국은 어떤 결과를 맞이했다? 잃어버리는 결과를 맞이했다. 그래서 무슨 전용법? 결과전용법. 그럼 결과전용법이니까 그거 해줘야죠. 그쵸? Fred bought a new bike, but he lost it again. 자, only to do. 뭐였어요? Only to do. 결국은 이 행동을 하게 되었다란 뜻이죠. Never to do는 결국은 to do의 행동을 하지 못하는 결과였죠. Only to do하고 never to do하고 둘다 결과적용법이지만 해석은 정반대였죠. 됐습니까? 오케이. 그래서 결과적, 자, 여러분들이 지금 봤다시피 무슨 용법? 지금 얘기하는 이 부사용법들은 뭐가 좀 까다롭다? 해석이 까다롭단 말이에요. 됐습니까? 그러니까 내용 파악할 때 이런 지금 배우고 있는 이 파트에 있는 것들이 긴글 속에 숨어 있으면 여러분들이 정확하게 해석하는데 어려움을 느낄 수도 있겠죠. 오케이. 그다음 그 시인은 그 유명한 시인은 80세까지 살았다. 전체적으로 무슨 시제야? 결과 일초 과거죠. 그러면 더 famous poet 일초 lived to be 87. 이렇게 하면 되겠죠. 그가 더 famous for live to be 87. 그래서 무슨 영역법이고 결과적이고 부사적이다. 그 다음에 선글라스는 여름에 쓰기에 적절하다라고 했는데요. proper의 뜻이 뭐든가요? 적절한. 그래서 적절하니까 sun glasses are proper. 그럼 얘는 어디 팔아먹을래? proper to wear in summer. sunglasses are proper to wear in summer. 얘는 형용사로서 적절하니까 비동사 쓰면 되고 sunglasses는 day니까 day is 아니겠죠? they are proper to wear in summer. 그래서 이번에는 무슨 용법인데 부사용법인데 이유가 뭐야? 나는 그렇게 설명 안 했죠. 그래, 뭐기 때문에 어찌 적절한 여름에 쓰기 적절한. 얘가 형용사죠. 뒤에서 앞으로 꾸미는 거 맞는데 얘가 명사가 아니고 얘가 형용사니까 형용사를 꾸며주는 건 형용사가 아니고 뭐다? 부사. 부사를 수식하는. 그래서 위에 제목이 이과의 포커스 제목이 뭐예요? 형용사를 수식하는 부사제목법이라고 돼 있죠. 그걸 의미 버전으로 바꿔서 설명하면 어찌 적절한 여름에 쓰기 적절한 어찌 쉽지 않은 배우기 쉽지 않은 믿기 힘든 hard to believe 어찌 힘든 믿기 힘든 이것도 부사용법 갈 준비된
Ready to go. 그것도 어찌 어떤 어찌 어떤. 그래서 분사정법 됐습니까? 오케이. 그래서 지금 이거 시험 범위에 나올 내용입니다. 이번에 분사정법 들어와 있기 때문에 분사정법 다시 정리하면 몇 가지가 있다? 네 가지 배웠습니다. 됐습니까? 뭐뭐 하기 위하여 의도. 그 다음에 왜 I am happy to meet you. 너를 만나서 기쁘다. 기쁜 감정이 된 이유가 to meet you 해서. 그 다음에 결과적으로 두 문장으로 접속사 and나 but을 사용해서 접속사 주어동사 다시 쓸 수 있는데 줄여놓은 거. 그 다음에 어찌 어떤 만드는 형용사 수식 네 가지를 배웠습니다. 자, 그 다음에 마찬가지 시험 범위라고 했었죠. 그리고 학생들이 매우 어려워하는 투부정사의 이제 난이도가 높은 부분으로 넘어가고 있습니다. 오케이. 그래서 투두를 하는지 못하는지 구분해오라고 했는데요. 오케이. 그래서 1, 2, 3, 4 중에서 투두의 행동을 하는 건 몇 번이던가요, 이강? 투두 안 해봤어요? 와우! 오케이. 수민, 투두의 행동을 하는 건 몇 번이던가요? 맞든 틀리든 말하는 게 중요하죠. 지금 시험 치는 게 아니고 배우고 있는 거죠. 몇 번? 해왔으면 얘기하세요. 아니면 이강이랑 똑같이 숙제 안 해온 걸 생각하고 토요일, 일요일 날 만나요. 일요일 날 보면 되겠다, 우리. 저녁 때도 있고. 그래서 뭐? 배운다는 건 틀리는 겁니다. 맞추는 게 배우는 게 아니고요. 다 맞출 것 같으면 뭐하러 배워. 몇 번이 투두의 행동을 못한다? 빨리 얘기해. 안 왔다 이거. 투두의 행동 못하는 몇 번? 수민이도 두 마리 보면 되겠네. 지금 내가 뭘 묻고 있는 거야 지금? 내가 지금 물은 거에 질문은 둘 중 하나 고르는 거야 지금. 1, 2, 3, 4 문제가 전부 다 둘 중 하나 고르는 거다. 내가 물은 질문을 다른 버전으로 바꾼 뭐야? 니들이 고른 거 중에서 뭘 고른 거? 투 고른 거, 이너프 고른 거, 어느 거 고른 거 물어본 거야 지금 내가? 투를 고른 걸 물어본 거지 지금. 어느 게 1, 2, 3, 4 중에 투를 골라야지 말이 통하느냐 이거죠. 내가 투두에 한 거를 못한 게 몇 번이냐고 물었잖아. 그래 안 그래? 그러면 뭐 두 가지 고르기 중에서 투를 고른 게 몇 번이냐 이 질문하고 똑같은 질문이거든. 맞습니까? 그럼 2를 골라야 되는 게 몇 번이야? 자, 1번. I am too tired to climb up the mountain이야. I am enough tired to climb up the mountain이야. I am too tired to climb up the mountain. Julia is tall to be a fashion model이야. Julia is tall enough to be a fashion model이야. Do you know him well to ask for help? Do you know him well enough to ask for help? 읽는 것도 이게 편하네. The young girl is too shy to say some anything. Yeah. The girl is enough shy to say anything. Yeah. Too shy. 그러면 투두의 행동 못한 건 당연히 몇 번이야? 얘가 투두를 못하는 거지. 자, 투두하고 투투용법하고 인업수두는 정말 중요하다 했어요. 왜냐하면 나중에 소댓 구문하고도 연결되고 다 여러분 이번 시험범위에 들어가는 거라 했습니다. 그럼 I'm too tired to climb up the mountain. 뭔 소리야? 네? 해석, 이제 해석해보자고. 나는 너무 힘들어서. 난 너무 피곤하다. 뭐 하기에는? To climb up the mountain. 그 산 위로 올라가기, 등산하기에는 너무 피곤하다. 그래서 등산해 못해. 못하죠. 됐습니까? 그래서 투두를 못하는 거죠. 그래서 너무 피곤한 것이 뭐가 되어서? 원인이 되어서 그 결과 뭐를 못한다? 등산을 하지 못한다. 그러니까 투를 기준으로
to 앞부분이 원인이고 to 뒷부분이 결과죠. 원인과 결과를 to 부정사 to 투영법으로 표현할 수가 있는데 to do의 행동 한다 못한다? 못한다. Julia is tall enough to be a fashion model. 해석할 차례죠. 뭡니까? 줄리아는 충분히 키가 크대죠. 그렇죠. 뭐할 만큼? To be a fashion model 될 만큼. Fashion model이 될 만큼 키가 충분히 크다. To be a fashion model 해, 못해? 해요. 한단 말이죠. 됐습니까? 그리고 줄리아가 키가 충분히 큰 것이 뭐가 되어서? 원인이 되어서 결과적으로 뭐가 될수 있다? 모델이 될수 있다. 원인과 결과를 잇고 있죠. Do you know him well enough? 너는 뭐하니? 그를 충분히 잘 알고 있니? 뭐할 만큼? 자, as before. 뭐 뜻이에요, 그래서? 숙제들을 다들 안 해오시는군요. As for. 뭐 하다? 요청하다. Do you know him well enough to ask for help? 뭔 소리야, 그러면? 너는 그를 충분히 잘 알고 있니? 뭐할 만큼? 도움을 요청할 만큼. 너는 그에게 도움을 요청할 만큼 충분히 잘 알고 있니? 그래서 뭐가 원인이 되어서 충분히 잘 알고 있는 것이 원인에서 결과적으로 뭐할수 있니? 도움을 요청할 수 있니? 원인과 결과적 의문문이어서 조금 파악하려면 머리를 좀더 써야 되겠지만 충분히 알고 있어서 도움. 그래서 만약에 여기에 대해서 할수 있어. 이렇게 대답했으면 Yes, I know him well enough to ask for help. I know him well enough. 나는 뭐 한다? 그를 충분히 잘 알고 있다. 뭐할 만큼? To ask for help 할 만큼. 그래서 잘하는 것이 원인이 되어서 그를 잘 알고 있는 것이 원인이 되어서 결과적으로 뭐할수 있다? Ask for help 할 수가 있다라는 문장이 또 나올 수 있는 거죠. 이 질문에 대한 대답을 통해서 원인과 결과. 그래서 to ask for help 해요 못해요? 할수 있단 말이죠. The girl is too shy. 그 어린 여자애가 어떻답니까? 너무 수줍음이 많대죠. To say anything. 뭐 하기에? 무슨 말을 하기. 그래서 말을 한대 못한대. 못한대죠. 됐습니까? 자, 그래서 shy의 반대말 뭐든가요? 같은 소리 하고 있지만. Outgoing 있죠. 가장 여러분들이 제일 먼저 만나보는 거. Outgoing 뭐예요? 내향적인, shy, 내성적인. 그렇다면, 자, 여기에 이 any가 사용된 이유. 자, any는 정상적일 때 어떻거나 어떨 때 쓰는 거죠? 그렇죠. 묻거나 not이 있을 때 쓰죠. 여기 물어요? 없죠. 묻지 않죠. not 있어요? 있죠. 어디 있어요? 그렇죠. 여기 있죠. 너무는 positive에 negative에. 그렇죠. 부정적이죠. 그러니까 to가 얘기하면 내 안에 뭐 있다? not 있다. 그래서 얘는 some을 쓸 수가 없다. 왜? 뭐가 들어있는 문장이기 때문에? not이 들어있는 문장이기 때문에. to say something 하면 틀린 문장이 된단 말입니다. 왜? 누구 때문에? to 때문에. 그럼 내 안에 not 있다는 to 말고 또 뭐가 있을까요? to 말고. without. 그쵸. without. 이런 것도 내 안에 not 있다죠? 또 뭐가 있을까요? 그쵸. hardly. 뭔 뜻인데? 같은 소리 하고 있네. 하드하고 하들리하고 아무 관계 없다고. 그렇죠. 거의 하지 않는이란 빈도 무사죠. 그렇죠. 그러면 또 뭐도 되겠어요? Rarely 거의 하지 않는이죠. 이것도 또 뭐도 있어요? Seldom 전부 다내 안에 not 있다죠 이거. 됐습니까? 오케이. 그래서 내가 지금 여기에서 to를 하는지 못하는지 왜 물어봤냐? enough to도는 to도의 행동을 하죠. 하지만 to to형법의 뒤에 있는 to도를 못하죠. 그렇죠? 그렇다면 이 표현은 나는 매우 피곤하다. 그래서 등산을 할 수가 없다죠. 그럼 나는 매우 피곤해요. 나는 매우 피곤해요.
I am so tired. Very 써도 돼. 근데 난 so 쓸래. 왜? 여기 뭐 쓸 거기 때문에? that 쓸 거기 때문에. 지금부터 설명할게. 무슨 구문? 무슨 구문? so that 구문. so that 구문에서 that이 무슨 뜻이라 그랬어? that이 무슨 뜻이 될 때가 있다? 그래서 여러분 이제 몇 번째 that이 완성됐습니까? 다섯 번째 that이 완성되는 순간이죠. 그래서 that book 할 때 that이죠. I like that 할 때 that이죠. 손가락질 하는 거. 그 다음에 it is not that cold 할 때 that이죠. it is not that cold가 뭔데? it is not, 여러분들이 선생님 에어컨 좀 켜요. 그럼 내가 이렇게 얘기하죠. it's not that hot 이렇게 얘기하겠죠. 그럼 that의 뜻이 뭐야? 그렇게까지 라는 뜻이죠. 뭐하고 같은 뜻이에요? very하고 같은 that도 있죠. 또 그 다음에 겉 만드는 that 배웠죠. 그쵸? 그 다음에 지금부터 무슨 시 시작하겠다? 어떤 시시 관계되면서 that 배웠죠. 그 다음에 이제 다섯 번째 that이 뭐야? so that 구문. 됐습니까? 그래서 그러니까 이제 다섯 개나 배웠어요 여러분들이. 그쵸? 그렇기 때문에 이제 시험 문제 맨날 나와. that의 의미 구분하기. I am so tired. 난 어떻다? 매우 피곤하다. 그래서 등산해 못해. 무슨 시제에 못해. 그래서 that 뒤에는 완벽한 문장이 와야죠. 완벽한 문장이 와야 된다는 얘기는 주어와 동사가 있어야 된다는 얘기죠. 그러면 여기에 누가라는 말을 써야 된다 말이죠. 누가 등산을 못합니까? I that I can't climb the climb up the mountain. I'm so tired that I can't climb up the mountain. 뭐 이것도 되고 because I am very tired I can't climb up the mountain. 이것도 되고 또 I am very tired so I can't climb up the mountain도 되고. 됐습니까? because하고 같은 단어도 배웠죠. because하고 같은 뜻으로 누가 뭐뭐 하기 때문에 또 뭐가 있더라. 네? so도 했잖아. 쓰는 위치는 다르지. because 자리에 그대로 바꿔 쓸 수 있는 게 뭐가 있었어? since I am very tired I can't climb up the mountain as I am very tired I can't climb up the mountain as하고 since도 since가 여러분들 현재 완료 시제 할 때는 무슨 뜻으로 배웠어? since를 뭐뭐 이후로 지금까지로 배웠죠. 근데 since가 무슨 뜻도 된다? because하고 같은 뜻이 되기도 한다. 또 이것도 되겠죠. because of my tiredness 이것도 되겠죠. because of my tiredness tiredness가 뭐예요? 어, 피곤해. because of my tiredness I can't climb up the mountain 내가 이렇게 얘기했어. 그럼 tiredness가 뭐겠어? 품사가 뭘 것 같아? because of my tiredness 당연히 my 뒤에 my book 이런 표현 있죠. 그쵸? my book. book 품사가 뭐예요? 그럼 because of my tiredness 할 때 tiredness의 뜻이 뭐겠어요? 뜻이 뭐겠냐고 그러면 피곤. because of 뒤에 뭐 온다? because of my tiredness I can't climb up the mountain. 이것도 다 똑같은 문장들이죠. 다. 그쵸? 그러니까 이제 학년이 올라갈수록 특징이 뭐라고 그랬어요? 똑같은 표현을 할 수 있는 여러분도 배운 문법이 많기 때문에 똑같은 표현을 할 지금까지는 because만 초등학교 때는 뭐 because만 쓰는 거 배우더니 so만 쓰는 거 이런 거 배우더니 그걸 so that으로도 할 수 있대. to to 형법으로도 할 수 있대. enough to do로도 할 수 있대. because 대신 쓸 수 있는 단어가 있대. 됐습니까? 오케이. 이거 시험 범위의 to to 용법하고 이걸 so that 구문, enough to do를 so that 구문으로 바꾸는 거. 오케이. 그 다음에 Julia is tall enough to be a fashion model. 그럼 얘는 똑같은 표현. 뭐가 가능하다? Julia is so tall. 매우 키가 큽니다. 그래서 that. 무슨 시제 키가 커? 현재 시제 키가 그러니까 that 뒤에 완벽한 문 she can be a fashion model. Julia is so tall that she can be a fashion model.
매우 격합니다. 그래서 she can be a fashion model. 패션 모델이 될 수가 있습니다. 이 대세 뜻이 뭐라고? 그래서 됐습니까? 얘도 하기도 했죠, 똑같이. 그 다음, 얘는 좀 의문문이라서 좀 어색해서 넘어가고요. The younger is too shy to say anything. 그래서 the younger을 안 쓸게요. The younger은 매우 수줍음이 많습니다. The younger is 매우 수줍은 so shy. 무슨 구문이라고? So that. 그래서 여기 that를 쓰면 안 돼요. So that입니다. So shy. That. That의 뜻이 뭐라고? 그래서 이제 주어 동사 와야죠. That she can't say anything. 자, 여기에 can't 보이죠? 이 안에 뭐 들어 있어요? not 들어 있죠. 그럼 여기 some이 와야 돼, any가 와야 돼. 그러니까 여기에는 not이 안 보였더라도 의미상 not이 들어 있기 때문에 여기 뭘 쓰는 게 당연하다? any를 쓰는 것이 당연하다. 됐습니까? 그 다음에 계속해서 해리는 너무 어린 것이 원인이 되어서 결과적으로 결혼할 수가 없죠. 됐습니까? 그러면 어린 게 긍정적이야 부정적이야? 어린 게 지금 이 상황에서 긍정적인 거야 부정적인 거야? 그렇죠. 그럼 결혼을 해 못해? 못하죠. 그러면 Harry is too young. 너무 어려요. 뭐 하기에는 to get married. get 뒤에 무슨 시? 어떤 시? 이 메리의 몇 번째 속이요? 당연히 세 번째죠. get 뒤에 어떤 시가 나? 메리 결혼하다. married 뭐한 결혼한. get 뒤에 어떤 시나 뭐 뒤에 어떤 시나 뜻은 똑같다? Harry is too young to be married. 결혼하기에는 너무 어리다. 됐습니까? 여기도 똑같은 문장 만들어 보면 되겠죠? 그 다음 누가 이 밭들을 뭐 할 만큼 거기에 닿을 만큼 거기에 닿는 행동을 할 수 있을 만큼 어떻다? 충분히 길다. 그러면 그 이 밭들은 충분히 길다. 이것도 시작해야죠. 그래서 this rope is enough long 하는 사람 아직도 있죠? 그렇게 설명했는데 long enough. 그렇잖아. This rope is long enough. 뭐 할 만큼 to reach there 할 만큼 거기에 닿을 만큼 long enough 합니다. 충분히 깁니다. This rope is long enough to reach there. 그래서 한글은 이렇게 써있지만 이게 여러분들은 이 밧줄은 충분히 길다 뭐 할 만큼 거기에 닿을 만큼 닿다 앞에다가 뭘 써야지 닿다 만큼이 아니고 닿을 만큼 닿다 떼야 되겠죠. 그러려면 to를 붙이면 동사에다 to를 붙이면 닿다 떨어져 나가는 거죠. to reach there 할 만큼. 그래서 긴 것이 원이 되어서 거기에 닿을 수가 있다. 원인과 결과죠. 할머니는 나이가 드셔서 더 빠르게 걸으실 수가 없다. 그러면 여기 이 상황에서 나이가 많은 게 긍정적이야 부정적이야? 부정적이죠. 그렇죠? 그래서 어떤 행동을 해 못해? 그러니까 my grandmother is too old. 뭐 하기에는? to walk fast 하기에는. 됐습니다. 그러면 똑같은 문장. 똑같은 문장은 해리가 매우 어립니다. 그래서 그는 결혼 할 수 없다죠. 그럼 해리가 매우 어려요. Harry is so young. 그래서 that he can't야 he couldn't야. 얘 보고 꼭 그거 틀리면 안 돼요. 시제 일치 he can't get married. can't to get married입니까? can't 뒤에 동사 원형 와야 되는 거 아닌가요? 그쵸? 희수죠.
Harry is so young that 그래서라고요 얘가 그래서 he can't get married 결혼할 수가 없습니다 이외에도 because Harry is very young he can't get married Harry is very young so he can't get married 전부 다 같은 문장들이죠 그냥 계속해서 이번에는 이 밧줄이 어떻다 매우 길다 그래서 누가 뭐 할 수 있다를 넣어야 되겠죠 그래서 this rope is so long. so long 매우 깁니다 그래서 that 누가 it can reach there 그래서 그것은 거기에 닿을 수가 있습니다 this rope is so long that it can reach there 얘가 그래서라고요 that 뒤에 뭐가 온다 결과가 온다 긴 것이 원인이 되어서 거기 닿을 수 있다 그 다음 할머니께서 매우 나이가 드셔서 빨리 걸을 수가 없다죠 그럼 my grandmother is so old 그래서 that 누가 못 걸어요 she can't walk faster 됐습니까? 오케이 그 다음에 he is too upset to think clearly to think clearly 해 못해 못하죠 그러면 to think clearly 하지 못한 게 결과죠 그렇죠 이렇게 된 원인이 뭐예요 그렇죠 그래서 그가 뭐해서 뭐했다 너무 화가 났다 뭐하기에는 제대로 생각을 하기에는 명확하게 생각을 하기에는 그는 너무 화가 났습니다 그렇습니까 그럼 그는 매우 화가 났습니다 he is so upset so cold 할 때 그 소죠 그래서의 소가 아니죠 매우의 소죠 그래서 that 해 못해 무슨 시제에 못해 그래서 that he can't think clearly 됐습니까 I was too sick to get out of bed 내가 어땠다 너무 아팠다 뭐 하기에는 침대 밖으로 나오기에는 침대에 누워 있을 수밖에 없다는 얘기죠 못 나오면 좀 아픈 게 긍정적이어 긍정 to get out of bed 하게 해 못하게 해 그래서 투투 요법이라고요 됐습니까 그러면 I was 난 매우 아팠다 하면 되겠죠 난 매우 아팠다 I was so sick 그래서 that I 나와 못 나와 can't get out of bed 하면 되겠죠 I was so sick that I can't get out of bed 아씨 아깝다 can't가 아니고 당연히 뭐예요 couldn't 죠 아이 아깝다 나쁜 놈 됐습니까 왜 couldn't야 아팠던 게 과거니까 못 나왔던 것도 과거에 못 나온 거죠 됐습니까 다음 Eric is strong enough to carry these three bags at a time at a time이 뭔 뜻이에요 여기 어가 있다는 얘기는 time의 뜻이 뭐가 아니란 얘기야 물었자 대답 좀 해줘 여기 어가 있다는 얘기 time의 뜻이 뭐가 아니란 말이야 시간이 아니고 뭐야 번 횟수란 뜻이죠 한 번에 그래서 에릭이 힘이 센 게 원이 되어서 가방 세 개를 한 번에 운반할 수 있단 거죠 결과적으로 그렇습니까? 그럼 에릭이 언제 매우 에릭 is so strong 그래서 that he 캐리 해 못해 can carry three bags at a time 됐습니까? 그 다음에 그녀는 너무 어려서 그 책을 이해할 수가 없대요 무슨 시제죠? 현재 시제죠 그럼 어린 게 긍정적이야 부정적이야
이 질문은 어린 게 긍정적이야 부정적이야 라는 질문은 to do의 행동을 해 못해 라는 질문하고 똑같은 질문이죠. to do의 행동 해 못해. 그래서 그녀가 너무 어립니다. She is too young. 뭐 하기에는 to understand the book. She is too young to understand the book. 응, 같은 문장은 그녀가 매우 어립니다. She is so young. 그래서 that 이해해 못해 못하니까 she can't understand the 됐습니까? that은 뭘 좋아한다고? that은 주어 동사를 써야 된다고요. 오케이, 그래서 얘를 보고 뭐라 그런다? 구가 아니고 뭐라 그래? that 절이라 그래도 다음, 그는 내 가방을 들어줄 정도로 충분히 친절했다. 시제는 현재죠? 과거죠? 그럼 그는 충분히 친절했습니다. He was kind enough. enough kind 또 하시려고요? 이제 그것 좀 뗄 때 안 됐냐? He was kind enough. 뭐 할 만큼? To carry my back. 백팩 하시든지. It was kind enough to carry my bag. 친절한 게 원이 되었죠. 그래서 이러한 행동 결과적으로 하는 거죠. 그럼 그는 매우 친절했습니다. It was so kind. 그래서 that he couldn't carry my bag. 그래서 매우 친절해 갖고 할 수가 없었죠. 그쵸? 할 수가 없었죠. 근데 여기에 could를 넣으면 내용이 좀 이상합니다. 그는 매우 친절합니다. 그래서 그는 내 가방을 들어 줄 수 있었다? 들어 줄 수 없다가 낫죠. 그래서 뭐 that he carried my bag. 이게 좋겠죠. 무조건 무슨 뭐 공식처럼 can, could, can't, couldn't 넣는 건 아니야. 됐습니까? 그래서 내 가방 들어줬어. 됐습니까? 원래 들다란 뜻의 단어는 뭐가 있죠? 이거 말고도 들다 lift, lifted my back. He was kind enough to lift my back. 해도 되겠죠. 빨리 갔다 오세요. 자, 그 다음 계속해서 to 부정사의 의미상의 주어에 대해서 수업을 했었죠. 어떨 때 for를 쓰고 어떨 때 of를 쓴다라고 얘기했었죠. 또 다른 문장을 쓸 수 있을 때, 여러분 뭐 수학여행 갔다 오느라고 다 까먹은 모양이네요. 설명 다시 해야 되나. 자, 의미상의 주어는 어떨 때 쓴다. to do의 행동을 누가 하는지 꼭 밝혀야 할 때 쓴다. to do는 의미는 동사적이지만 문법적으로 동사가 아니기 때문에 문법 잠깐만 성공 이쁠까? 추워요? 한기 들어? 그 정도는 아니고 창문으로 만들어도 되겠어? 자, 그래서 여기에 보면 to do의 행동 그러니까 어렵다 그랬어. 어렵다 to read, 얘가 없다 치면 이 책 읽는 것은 어렵다. 이거 뭐 이거 가주어다 진주어다 이런 건 다 했던 문법입니다. 내가 가주어고 이 책 읽는 것은 어렵다. 근데 만약에 이게 없으면 for유가 없으면 그러니까 이 책을 읽는 것은 모든 사람들에게 다 어렵다는 뜻이 돼버려요. 그래서 일반적인 사람일 때는 의미상의 주어를 안 to도의 행동이 모든 사람에게 해당되거나 굳이 밝힐 필요가 없을 때는 얘를 안 써요. 책이 너무 어려운 책이라 가지고 뭐 어떤 사람이든 다 읽기 어렵다 그러면 It's difficult to read this book 이렇게 하면 돼. 근데 여기다가 나는 읽기 쉬운데 뭐 나는 뭐 어른이니까 읽기 쉬운데 3살짜리가 읽기에는 어렵다. 너는 좀 읽기 어려울걸? 이 to do의 행동을 누가 하는지 밝혀줄 필요가 있는데 그때 사용하는 것이 문법적으로 의미상의 주어라고 하고 사용하는 방법은
for 플러스 목적격 또는 of 플러스 목적격을 쓰는 경우가 있다. 시험 문제 많이 나온 것은 여기다가 for를 써야 되게, of를 써야 되게를 여러분들이 완벽하게 이해했는지를 물어보는 문제가 많이 나온다. 됐습니까? 자, 어떻게 구분한다라고 얘기했느냐. 얘부터 먼저 설명하면 일단 이런 형용사들은 알고 있어야 되고요. 일단 여기 예문부분 It was nice of you to help the boy. 그래서 어떤 짓이었다? 착한 짓이었다. 누가? 네가 뭐 하는 것? 그 남자 아이를 도와주는 것은 나이스한 행동이었어. 그러면 이 문장은 다르게 표현하면 너는 어땠다? 너는 나이스했었다. 여기에 있는 이 나이스란 단어가 얘를 뽑아다가 얘를 주어로 바꿔서 You are nice. 넌 착했어. 왜? To help the boy 할 만큼. 얘 지금 보면 계속해서 부사적법인데 이번에는 얘 뭐 됐습니까? 어찌 어떤이 지금 어찌 어떤 남자아이를 도와줄 만큼 어떤 착한이죠. 그러니까 이 문장 같은 거 of를 쓰는 경우에는 It was nice of you to help the boy 해되고 You are nice. 넌 착했어. To help the boy 해서. 이것도 둘 다 된단 말이죠. 이런 경우에는 이런 문장을 쓸 수 있는 경우. 그래서 여기에 있는 뭐 여기에 kind, nice, wise, foolish, 뭐 careful과 같이 사람의 성격이나 태도를 나타낸 형용사란 말이 이거를 왜, 이 문법책들이 다 이래 난 왜 이런지 모르겠어. 문법책들이 마치 이 형용사들을 외우라고 설명하고 있는 것 같은데 그럴 필요 없이 이 표현이 가능하단 말입니다. 의미상의 주어와 이 형용사를 가지고 누가 어땠다라고 얘기할 수 있는 경우에는 여기 for가 아니고 뭘 써야 된다? of를 써야 된다 이겁니다. 그러면 얘는 안 되나? 자, 만약에 얘를 이 문장처럼 하면 you are difficult가 되는 거죠. you are difficult. 그 다음에 뭐 to read this 이렇게 되는데 you are difficult 하면 이거 뭔 뜻이야? 누가 어떻다는 얘기가 돼버렸어. 너는 어렵다. 우리말로 될 것 같죠? 너는 어렵다. 근데 이 말의 뜻은 you are difficult의 뜻은 네가 어떤 사람이다. 네가 어려운 사람이라고 얘기하는 거지 우리가 생각하는 너는 어려워 이 책 읽기에는 그 뜻이 아니란 말이야. 그러니까 여기에 있는 difficult는 you의 상태가 어떻다는 얘기를 하는 게 아니고 이 책 읽는 것이 어떻다고 얘기하는 거야? 어렵다고 얘기하는 거죠. 이 책 읽는 게 어려운 거야? 넌 어려운 사람이야? 이 책 읽는 게 어려운 거죠 이거. 이럴 때는 of가 아니고 뭐 쓴다? for를 쓴단 말이에요. 알겠습니까? 그럼 뭐 일반적일 때는 안 쓴다라고 얘기했었죠. 오케이. 자, of를 쓴 경우에는 그 사람을 주어로 같은 의미의 다른 문장을 다시 또 쓰라고 했죠. 전부 다 안 하셨지만 이래갖고 투부정사는 뭐 만만합니까? 현대 완료나 관계사만큼 투부정사도 중학교 문법의 하이라이트 4개를 꼽으라면 현재 완료시제, 관계사, 투부정사, 동명사 거기다 조금 덧붙이면 현재분사, 과거분사 같은 것들이 어렵고 학교 선생님들이 문제 내기 좋아하고 시험 범위에 있으면 학생들이 공부하기 어려워합니다. 중학교 3학년 동안 뭐 해야 된다 그랬어? 최소한 해야 될 게 뭐라 그랬어? 문법은 끝내야 된다 했죠. 자, 그러면 이거 가지고 뭔 얘기하고 싶은 거야? It is hard, burn her, solve the math problem. 이 문장이 하고 싶은 얘기가 뭐예요? 어떻다? 어떻다? 어렵다. 누가? 누구로서는? 그녀로서는? 뭐 하는 것? 그 수학 문제 푸는 거. 그녀가 이 수학 문제 푸는 건 어렵다고 얘기하는 거죠? 됐습니까? 그러면 she is hard야. solve the math problem is hard야. 그녀가 힘든 사람인 거야. 수학 문제 푸는 것이 힘든 거야. 그럼 여기에 써야 될 단어는 뭐야? for란 말이죠. It is hard for her to solve the math problem. 그러면 이 경우에는 she is hard to solve the math problem 할 수 없단 말이죠. 그녀가 힘듭니까? 수학 문제 푸는 게 hard합니까? 오케이, 그 다음에 It was nice when you take her to the airport. 일단 무슨 얘기하고 싶은 거야? 이런 행동이었단 얘기죠? 그쵸? 나이스한 행동이었단 말이죠. 누가? 네가? 뭐 하는 것? 그녀를 공항까지 데려다 준 것. 그쵸? 그녀를 공항까지 데려다 준 게
참 나이스한 행동이었다 이런 거 하는 거죠. 그렇죠? 그러면 to take her to the airport가 나이스한 거야? 네가 나이스한 거야? 그럼 여기 쓸 단어는 뭐란 말이야? It was nice of you. 뭐 하는 거? To take her to the airport. 네가 그녀를 공항까지 태워준 것은 나이스한 행동이었어. 그러면 얘는 똑같은 문장이, 똑같은 의미의 문장이 뭐란 말이야? You were like... 넌 착했어. You're nice. 왜요? To take her to the airport 해서. 됐습니까? 이게 되기 때문에 You're nice. 너 잘했다. 됩니까? 안 됩니까? 그러니까 이 경우에는 of you를 써야 된다. 됐습니까? 그 다음에 It is important. Most students do their homework. 여러분들한테 제가 하고 싶은 얘기죠, 이게. 그렇죠? 어떤 뭐래? 어떻대요? 중요하대죠. 누가? 학생들이. 뭐 하는 거? 그들의 숙제하는 거. 학생들이 그들의 숙제하는 것은 중요합니다. 그럼 숙제하는 게 중요한 거야? 학생들이 중요한 거야? 이 문장에서 하고 싶은 얘기. 물론 학생들 중요하고 선생도 중요하고 사람은 다 중요하죠. 이 문장에서 하고 싶은 얘기가 학생들이 중요한 거야? 숙제하는 게 중요한 거야? 그럼 여기 쓸 단어는 뭐란 말이야? It is important for students to do their homework. 그래서 중요합니다. 누가 뭐 하는 건? 학생들이 그들의 숙제를 하는 것. 그러니까 이 문장 가지고는 students are important to do their homework라고 할 수가 없단 말이죠. 숙제하는 것이 중요하다고 얘기하고 싶은 문장이지 학생들은 중요한 소중한 사람들입니다 이런 얘기하고 있는 게 아니죠 지금. 다음, it was silly. 어떤 짓이었대요? 멍청한 짓이었대죠. 누가, 그가, 뭐 하는 것? 그러한 소, 그러한이라고 하면 되죠, 이거. 그런 소문을 믿는 것. 그가 그러한 소문을 믿는 것은 멍청한 짓이었다. 그러면, 그러한 소문을 믿는 것이 멍청한 거야? 그가 멍청한 거야? 그가 멍청한 거죠. 그래서 여기 들어갈 단어는 뭐? Of him. It was silly of him. To believe such a rumor. Silly의 뜻이 뭐예요? 멍청하니죠. 그러면 이 of him이 됐다는 얘기는 이 문장은 다르게 어떻게 표현할 수도 있다? He was silly. 그건 멍청했어요. 왜요? To believe such a rumor 해서. 됐습니까? 자, 지금은 근데 이 경우에 일단 to 부정사에 얘가 가주어고 진주어니까 무슨 용법이야 이건? 명사적 용법이지만 이렇게 됐을 때 이건 무슨 용법이야? 똑같이 쓰고도 부사적 용법이 되는 거죠. 됐습니까? 그래서 to 부정사의 의미상의 주어의 공통적 위치, to 부정사의 의미상의 주어는 위치가 어디에 들어가야 된다? 투부정사의 의미상의 주어는 위치가 어디에 들어가야 된다? 투부정사 앞에 가야 된다. 왜? 투부정사의 행동을 누가 하는지 밝혀야 되니까 얘가 동사죠. 동사 앞에 뭐가 있어야 돼? 주어가 있어야 되니까 의미상의 주어도 투부정사 앞에 반드시 써야 된다. 됐습니까? 시험 문제에 많이 나오는 것 중에 첫 번째 이걸 배우자마자 제일 많이 하는 건 어떨 때 for를 쓰고 어떨 때 of를 쓰는가에 대한 얘기. 난 바르게 배열해서 문장을 완성해라. 이번엔 이거 가지고 무슨 소리 하는지 파악하기죠. 뭐 it was 보이고요. 끝에 angry 보이고요. 그 다음에 뭐 for natural to get you. 이거 가지고 완성되면 무슨 뜻이에요? 이게 쪼물딱쪼물딱 하면 우리말로 무슨 소리 하는 얘기예요?
어떤 문장 뭐 어떤 의미의 문장 이 문제를 풀 이런 유형의 문제 이거 여러분 학교 서술형 문제 시험도 많이 나오죠 이런 유형으로 그렇죠? 그러니까 이러한 문제를 접근하는 프로세스 프로토콜은 제일 먼저 뭐 하는 거예요? 이거 가지고 우리말로 뭔 소리 하는지 파악하는 거죠. 그렇죠? 이거 가지고 완성된 그 뜻이 첫 단추인데 그게 안 되면 문제를 풀기도 어렵죠. 이게 뭔 소리 하는 겁니까? 여러분들이 좀 배운 사람이라면 끊어읽기 순서대로 우리말 뜻을 쓰는 것도 좋죠. 내추럴의 뜻을 또 모르는 거 같네요. 내추럴의 뜻이 뭐예요? 자연스럽다는 얘기는 당연하다는 얘기죠. 당연했다. 누가? 네가 뭐 하는 거? 네가 화내는 건 당연한 것이었어 이 말이죠. 그렇죠? 그러면 당연했다. 네가 화내는 건 하면 되겠죠. 당연했다. It was natural. 됐습니까? 그러면 이제 고민해야 될 게 for you야, of you야인데 얘는 문제가 쉽게 나와 있죠. What you? For you? 뭐 하는 것? 그게 된 거지. 그러면 너는 자연스러운 거야. 너가 당연한 거야. 화내는 게 당연한 거야. 그러니까 여기는 뭘 써야 된다고? For you. You are natural이야. It was, you were natural이야. It, to get angry was natural이야. Was natural. 화내는 게 당연한 행동이었어. 그러니까 너 자연스러워. 오케이. 너 자연스러웠어. 네가 자연스러운 거야? 아니면 화내는 게 당연한 거야? 그렇기 때문에 얘는 for you라고요. 그니까 자 그 다음에 어쩌고저쩌고 보이네요 그쵸? 이거 가지고 끊어읽기 순서대로 우리가 배운 사람들이니까 의미상의 주어를 배운 사람이니까 뭐다 누가 뭐 하는 것 이 순서대로 배우면 되겠죠? 어떻다? 아니, 우리말로 먼저 어땠다 케어리스트 뭡니까 또? 어땠다 무수했다. 그가 뭐 하는 거? 문 여는 거. 그가 문을 연 행동은 부수의한 행동이었다. 됐습니까? 그러면 부수의한 행동이었어요. It was careless. 누가 of him 뭐 하는 거? To open the door. It was careless of him to open the door. 그냥 문 여는 게 부주의한 거야? 그가 부주의한 거야? 그가 부주의한 거죠? 그러니까 얘 똑같은 문장 뭐가 가능해? 이번에 of를 쓴 경우죠? 그래서 똑같은 문장 뭐가 가능하다? He was careless. 왜? To open the door. 이번에 투부정사의 부사용법이 바뀌죠? 지금은 명사용법이지만. 가주어, 진주어니까 명사용법이지만 이거는 careless라는 뭐를 설명해야 되니까 형용사를 수식해야 되니까 이번에 똑같이 쓰고 부사용법으로 바뀌는 거죠. He was careless. 그럼 부주의했어요. 왜요? To open the door 했어요. 어찌 어떤을 만들고 있죠. 그 다음에 어쩌고 저쩌고 쭉 있는데요. 뭐 어떻지 않다라는 얘기하고 있네요. 어떻지 않다, 누가 뭐 하는 것이네요. 그럼 어떻지 않다야 우리말로 어떻지 않다. 어렵지 않다겠죠. 뭐 누가 뭐 하는 거? 그녀가 미안해 라고 말하는 것. 됐습니까? 그래서 어렵지 않습니다. It is not difficult. 누가 for she죠. 뭐 하는 것? To say I'm sorry. For she가 어딨나? For 뒤에 무슨 격? 근데 무슨 for she야, for her지. It's difficult for her to say I'm sorry. 그래서 그녀가 나 미안해 라고 말하는 것은 어렵지가 않다. 그럼 그녀가 어렵지 않은 거야? 사과하는 게 어렵지 않은 거야? 사과. 그러니까 여기는 뭐라고? for her라고. 됐습니까?
그 다음에 마찬가지 어땠다 누가 뭐 하는 것이네요. 어땠다 어땠다 멍청했다 누가 네가 뭐 하는 것 존스를 놓친 것 됐습니까? 그래서 멍청한 짓이었어요. It was foolish. What you? Of you. 뭐 하는 것? To miss the good chance. 그러면 기회를 놓치는 게 멍청한 거야. 네가 멍청했던 거야. 네가 멍청했던 거죠. 기회를 놓치는 행동이 멍청할 수 있나요? 네가 멍청할 수 있나요? 그러니까 여기는 뭐라고? Of you라고. 그럼 이 문장은 같은 문장 뭐? 넌 멍청했어. You are foolish. 뭐 해서? To miss the good chance에서. 어떨 때 for를 쓰고 어떨 때 of를 쓰는지 잘 모르는 것 같네요. 그래서 나로서는 일찍 일어나는 것이 어려웠어요. 그러면 내가 어려운 거야? 일찍 일어나는 게 어려운 거야? 이거 왜 물어보는지 알죠? 됐습니까? 그래서 it was hard for me. It was hard for me. 뭐 하는 것? To wake up early. 그래서 이 문장은 같은 문장 뭐가 가능하다? I was hard to wake up early가 가능하죠. 됐습니까? 그 다음 현명한 짓이었다. 누가 뭐 하는 것은 그가 그 돈을 저축하는 것은 그럼 돈을 저축하는 행동이 현명한 거야? 그가 현명한 거야? 그래서 그가 현명한 거죠. 아예 잘 모르나요? It was wise of him. 뭐 하다니? To save the money 해서. 현명한 행동입니다. 누가 뭐 하는 것은 그가 그 돈 저장하? 얘는 명사적 꼽이죠. 그러면 이 문장은 뭐가 가능하다? To save the money was wise. 이게 가능하죠. 그쵸? To save the money was wise. 그쵸? 뭐가 끄덕끄덕이야. 지금까지 선생님이 몇 가지 잘못된 설명을 했습니까? 지금까지 내가 수업 시작부터 지금까지 몇 가지 잘못된 설명을 했어요? 두 가지 잘못된 설명을 했는데 여러분도 모르고 그냥 가만히 앉아있네요. 공부를 왜 한다고? 나 같은 놈한테 사기당하지 말라고. 지금 사기 잘 당하고 계시네요. I was hard야? 이 문장이. 나는 힘든 놈이었어. 어? 내가 힘든 거야. 일찍 일어나는 게 힘든 거야. 이게 어떻게 되나 이게. To wake up early was hard지. 힘든, 어려운 이란 말은 사람이 어려운 사람이란 말이야. 내가 난 좀 어려운 사람이야. 이 말이야. 일찍 일어나는 게 어렵다는 얘기야. 그리고 여기에 for가 있는데 이게 어떻게 되나? 그리고 to save the money가 어떻게 저축하는 게 사람이야? 현명할 수가 있어? 저축 통장이 사람이야? 현명해? 이건 to save the money was wise가 아니고 뭐야 이거는. 얘는 he was wise잖아. 그러니까 여기 of him이라고. 저축하는 게 현명한 우리말처럼 생각해서는 안 돼. 저축하는 건 현명한 행동입니다. 우리는 그런 말 쓰죠. 근데 가만히 꼼꼼히 생각해보면 저축하는 것은 행동인데 저축하는 건 행동이잖아. 그치? 내가 돈을 열심히 모아가지고 은행 갖다 주는 행동이잖아. 그게 현명할 수 있어? 행동이? 그럼 내가 어떻기 때문에 하는 행동이야? 내가 현명하기 때문에 하는 행동이죠.
그러니까 여기에는 그가 도착해서 그가 현명하기 때문에 하는 행동이죠. 그러니까 여기는 of him을 쓴다고. 그리고 to save the money was wise가 아니고 he was wise라고 이 경우에는. 그래서 of him이라고. 이 경우에는 I was hard가 아니라고. To wake up early was hard가 맞기 때문에 이 경우에는 of가 아니고 for를 쓴다고. 아시겠삼? 나중에 또 보면 알겠죠. 그 다음 네가 내 강아지를 돌봐주다니 친절하다. 그러면 강아지 돌봐주는 게 친절한 거야? 네가 친절한 거야? 너가 친절해. 너무 뻔하죠 이런 거. 그러면 이거 왜 물어보는지 알죠? 그래서 of야 for야? It's a kind of you. 뭐 하는 거? To take care of my dog. 그러면 of you가 되니까 of you가 됐다는 얘기는 이건 뭐가 된다는 얘기야? 같은 문장. To take care of my dog is kind. 아, 된다는 얘기죠? 당연히 뭐가 된다는 얘기야? You are kind가 된다고. 이거 is kind가 아니고 이거 are kind라고. 근데 for를 쓰는 경우를 봐요. To wake up early was hard가 된다고. 일찍 일어나는 게 힘든 거야. 너는 어려운 사람이야. 어? 뭔데야? 내가 두 가지 중에 물었는데 뭔데야? 어? 넌 선택 의문문에서 yes, no로 대답하냐? 너 아이스크림 좋아하니 초콜릿 좋아하니 그랬는데 예? 그러니까? You, I was hard야. To wake up early was hard야. 그렇기 때문에 네? To wake up early was hard이기 때문에 for me라고. 저 막 저 수민이 막 감기 걸려서 아파 죽겠나 하니까 죽겠죠. 중요합니다. 진짜 이거 배우세요. 자, 그 다음 계속해서 우리가 선생님의 설명을 이해하기는 쉽지 않았다. 쉽지 않았다. 그러면 우리가 쉽지 않은 거야? 이해하는 게 쉽지 않았던 거야? 이해하는 게 쉽지 않았다는 얘기죠. 그렇죠? 그러면 for us야? of us야? It wasn't easy. 쉽지 않았다. 누구로서는? For us로서는 뭐 하는 거? To understand the teacher's explanation. 됐습니까? 그러면 we weren't easy야. To understand the teacher's explanation wasn't easy야. To understand the teacher's explanation wasn't easy인 거죠. 그러니까 얘는 가주어 진주어 구문인 거죠. 그렇기 때문에 여기 뭐 쓴다? for를 쓴다. 너는 쉽지 않아. 우리는 쉽지 않아. 우리는 쉬운 놈들이 아니었어가 아니고 이해하는 것이 쉽지 않았다고 얘기하는 거죠. 어떤 행동이 어떻다 할 때는 for, 누가 어떻다라고 얘기하는 거면 of, 사람이 어떻다고 얘기하면 of, 행동이 어떻다라고 얘기하면 for. 그래서 여기에 되돌아가서 보면 여기에 사람의 성격이나 태도를 나타내는 형용사에서 뭘 쓴다? of를 쓴다. 무슨 설명인지 알겠습니까? 그다음 그가 규칙적으로 운동하는 것은 중요하다. 그럼 그가 중요한 거야? 운동하는 게 중요한 거야? 됐습니까? 그럼 시제는 뭐겠어? 그러면 it is important. 누구로선? For him. 뭐 하는 것? To exercise 규칙적으로 regularly 똑바로 써줘야 되나요? It is important for him to exercise regularly. 됐습니까? 수민이 혹시 탭 없어? 됐습니까? 그러면 규칙적으로 운동하는 게 중요한 거야? 그 남자가 중요 인물인 거야? 규칙적으로. 알겠습니까? 그래서 for him이라고.
다음, 네가 나에게 펜을 빌려주다니 친절하다. 시제는? 시제는 그러면 it it is kind 누구로선 of you 뭐 하는 거 to 바로야 랜드야 바로. 랜드 거꾸로 말하기 대회 아니야 to 랜드 me your hand lend 대표적인 수요 동사죠 a lend a b 구조로 쓰죠 lend me your it kind of you to lend me your pen 그럼 얘는 of you 썼으니까 같은 문장 you are kind 왜요 to lend me your pen 해서 이제 랜드하고 바로는 좀 한 열 번 넘은 것 같은데 구분할 때도 되지 않았나? 랜드 안에 뭐 들어있다고 그래서 랜드 안에 글자 수하고 똑같이 give 들어있다고 그렇습니까? 다음 계속해서 워크북 우리가 어디까지 했었고 좋았냐 하면 시작이 뭐였더라? 포커스 10부터였죠? 아닌데? 포커스 9부터였구나. 포커스 8까지는 풀어왔죠. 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 그쵸잉? 그치, 이강아? 어? 그치? 어, 포커스 7, 8, 뭐, 다 풀었죠, 그쵸? 그치, 수민아? 얘들아, 2학년 때 정말 중요하다고요. 아무 학이 안 좋아하면 뭐, 할 것도 많죠. 뭐, 과학도 해야 되고, 수학도 해야 되고, 국어도 해야 되고, 그쵸? 뭐, 영어 뭐 있다니까, 뭐. 대충대충 해야지, 뭐. 시간도 없는데. 그쵸? 중학교 때, 너 서울에 친척 있잖아, 너. 그 형들, 친척 형들 공부 잘해 못해. 응? 사촌들 공부 잘해 못해? 몰라? 잘하던데? 들어보니까? 나중에 명절에 만나면 몇 학년 있네 사촌들? 사촌 있잖아 사촌들 없어 다른 도시에 부산에 있잖아 부산에 뭐 고등학생이나 대학생 사촌들 없어요? 졸업했어 벌써? 대학교까지? 뭐 대도시에 사촌들 있나요? 없어요. 수민이가 위험해. 딴 동네 사람들 어떻게 살지 몰라. 넌 수원에인가 있지 않냐? 수원에 있지 않냐? 사촌들? 어디? 뭘로 러시아가 있는데? 학교 어디 나왔는데? 어디 살다가 갔는데? 경기도 내고. 자, 영어는 중학교 때 끝내야 된대. 어? 근데 끝낼 수 없어. 어떻게 끝내? 영어로 중학교 때 어떻게 끝내? 머리가 여러분들 이렇게 발달하는 과정이 있고, 고등학교 때는 고등학교 때 필요한 과정이 있어. 근데 영어를 중학교 때 끝내야 된다고 얘기하는 사람들이 하는 얘기가 뭐냐면, 어? 최소한 어떤 문장을 단어의 뜻을 만약에 다 안다면 어떤 문장에 나오는 단어의 뜻을 다 안다면 그 문장을 읽고 뭐는 할 수 있어야 된다? 해석은 할 수 있어야 된다 그 얘기를 끝내야 된다고 얘기하는 거야 그러면 그 단어의 뜻을 다 안다면 해석할 수 있게 되려면 무슨 능력이 필요한 거야? 문법을 알아야 된단 말이야 문법을 어? 끝을 좀 냅시다 우리 중학교 때 네, 명사 쓰이는처럼 쓰이는 투부정사인데 포커스 6하고 포커스 7에도 명사처럼 쓰이는 투부정사였죠
왜 포커스 6하고 포커스 7 이렇게 두 포커스에 걸쳐서 명사처럼 쓰이는 걸 설명했더라? 얘들은 뭘 쓰든 이 자리에 뭘 쓰든 to도를 쓰든 doing을 쓰든 상관없었죠. 근데 포커스 7에서는 명사처럼 쓰이긴 하는데 명사처럼 쓰이긴 하는데 무슨 어였어? 목적어였죠. 그쵸? 그러면 얘는 이 동사들을 외워야 될 애들이죠. want 같은지 like 같은지 아니면 enjoy 같은지. 여기에 focus 7에는 enjoy 같은 애들은 하나도 안 나오죠. enjoy 같은 애가 누구 있었는데? 에? 그럼 반대되는 애들에게는 enjoy처럼 doing만 목적으로 가지는 게 누가 있었는데? keep, finish, avoid, deny, practice. Like 같은 애들은 누가 있었어? Like, love, hate, start, begin, continue. 맞죠? Want 같은 애 누가 있었어? Want, hope, wish, plan, decide, expect. Expect가 뭔데? 됐습니까? 이런 애들은 to도만 좋아한다. 그래서 7에서는 거기에 동사들이 쭉 나오는 동사들, 7, 포커스 7을 풀면서 나오는 동사들 있죠? 걔들은 뭐 해야 되겠어요? 얘들은 want 같은 애들하고 다 머릿속에 있는 통에다가 착착착착 정리해놔야 되겠죠. 이제 갑니다. Is it to ride a horse? 뭔 소리예요? 그래서 얘는 당연히 to ride a horse가 여기만 밑줄 치면 안 됩니다. 원래 to ride a horse를 밑줄 치고 얘는 무슨 어야? 주어죠. 이 it을 보고 뭐라 그래? 그 to ride a horse를 보고 뭐라 그래? 진주어라 그러죠. My job is to drive a taxi. 내 직업은 택시 운전하. 뭐가 뭐 될 때? 것이 것이 될 때 이 것을 보고 뭐라 그래? 뭐라 그러죠? What is your job? 에 대한 대답이죠. 여기에 지금 포커스 6이든 포커스 7이든 전부 다 내가 투 부정사 덩어리 투 부정사 9에다가 며칠 보면 이 대답도 90% 하면 여러분은 아무 생각할 필요 없이 그냥 뭐라고 하면 돼? what이라고 시작하면 되죠. 전부 다 무슨 용법이라서 what is not easy, what is your job, what is cheap, what is cheap, what is cheap, what is his hope죠. 전부 다 it is cheap to take the subway. 뭔 소리예요? 그렇죠. 서브웨이 사먹는 것이 값이 싸다 이 말이죠. 서브웨이 사먹는 것은 값이 싸다. 지하철 타는 것은 저렴하다라는 얘기죠. 그래서 무슨 어야? 주어죠. 서브웨이 갔을 때 이거 조합이 있는데 내가 어디 써놨다. 어디 써놨다. 서브웨이 아 여기 없어? 아씨 어디서 써놨지? 영어로 또 영어 선생이라고 영어로 써놨어. 아 없어. 큰일 났다. 다시 또 생각해. 여기 있었나? 아, 쓸데없는 짓 하고 있네. 오케이. 그 다음에 His hope is to become a cook. 뭔 소리예요? 그의 꿈이라기보단 그의 희망사항은 요리사가 되는 것이다. 것이 것이다 했으니까 이번에 무슨 어? 고어도 그러니까 What is his hope? What is cheap? 이 대답도 90% 뭐라고 물은데요? To take the subway라는 대답도 90% 뭐라고 물은데요? What is cheap? What, 얘, 이 녀석의 원래 자리가 어디야? 이 녀석의 원래 있던 자리가 어디야? 여기죠. 그래서 뭐가 뭐인 의문문? 주어가 목적은 주어가 의문사인 주어가 목적 주어가 의문사인 의문문은 어순이 바뀌다 바뀐다 바뀌지 않는다. 이 대답 듣고 싶어 뭐라고 부를래? What is easy? 요 자리에다 what만 놓고 원래 여기 있던 거니까 없어지죠. 됐습니까? What is easy to ride a horse? 됐습니까? 이 대답 듣고 싶을 때는 어순이 바뀌죠. 뭐라고 부러요? What is your job? 얘도 마찬가지죠. What is his hope?
맞습니까? 주어가 의문사가 아니죠, 이거네. 보호가 의문사죠. 그 다음, 계속해서, My dream is to reach. 그래서, 이 강화에 어떻게 붙여야 되냐? 네? 이거 어떻게, 뭐 어디가 틀렸나? 내 꿈은 부자 되는 것이다, 이 말이잖아. 네. 안 틀린 것 같지? 저 수민아, 이거 안 틀린, 이게 잘못된 거죠, 책이. 그쵸? 수민아, 이거 안 틀린 거, 책이 잘못된 거죠, 그쵸? 그쵸? 네? 안 틀렸죠, 이거 책이. 맞는 거고. 그 다음에, his hobby is collect old cars. 그의 직업은 옛날, 오래된 차를 모으는 것이다. 어, 이것도 안 틀렸네. 안 틀린 거 아니야? 틀렸어? 어떻게 고쳐야 돼, 그러면? 투 콜렉트 해야 돼? 왜? 지금은 내 취미는 예, 오래된 차를 모으다이다 하고 있죠. 모으다를 모으는 것 해줘야 되겠죠? 맞죠? Be a professor, player, a professional player is difficult. 어디가 틀렸죠? 어디가 틀렸죠? 왜 그래야 되는데? 주어가 없어요. 오케이, 지금은 여기까지 이렇게 하면 이건 무슨 문이야, 이건? 명령문이죠. Be a professional player. 뭔 소리야, 이건? professional player가 되어라 라는 명령문인데 뒤에 되어라 이는 어렵다. 되어라가 아니고 뭐가 돼야 돼? 되는 것으로 바꿔야 되겠죠. 그러니까 되는 거 명사용법 바꿔야 되겠죠. 는 어렵다. 전문적인 선수가 되는 것은 어렵다라는 뜻이고요. It is good learn foreign languages. 어떻다? 좋다. 외국어를 배우는 것은 이렇게 고쳐줘야 되겠죠. 그렇죠? 그래서 1번은 어디가 틀렸어? 투가 없어야 되죠. My dream is rich. 그렇죠? 예, 없죠. 그렇죠. 그래서 내 꿈이 어떻다? 내 꿈은 부자다 이 뜻이죠. 내 꿈은 부자다. 그렇죠? 내 꿈은 부자죠. 꿈인데 부자야. 그렇죠? 내 꿈이 부자래. 꿈이 돈이 많은가 봐. 그렇지? To be rich. 투를 왜 없앱니까? 여기 be를 넣어야지. 왜 이래야 됩니까? 위치는 동사가 아니기 때문이죠. 투 뒤에 뭐가 와야지 투 부정사야. 어? 투 뒤에 뭐가 와야지 투 부정사야. 주어 동사가 와야죠. 투 와이고. 있습니까? 이런 거 서술형 문제 많이 나온다 했죠. 비 써야 되는 거. 내 꿈은 부자가 되는 것이라고. 다음, to drive too fast is dangerous. 너무 빠르게 운전하는 것은 위험하다. 주어가 너무 기니까. It is dangerous to drive too fast. 그 다음에, 신문을 읽는 것은 뭐다? 좋은 습관이다. 신문을 읽는 거 너무 길죠? 그래서 뭐? It is a good habit to read newspapers. To see animals at the zoo is fun. 뭔 소리예요? It is fun. 오케이. Okay. 동물원에서 동물을 보는 것은 재밌던데 It is fun to see animals at the zoo. 가주어 진주어 공부하고 있는 거죠. To eat too much is bad for your health. 너무 많이 먹는 것은 너의 건강에 좋지 않던데 어떻게 해야 되겠다? It is bad for your health to eat too much. It is bad for your health to eat too much. 너무 많이 먹는 것은 너의 건강에 좋지 않아. 과식은 건강에 안 좋아. 그럼 4번 칼질하기죠. 무엇은 뭐 하는 것이다. 창문 청소하다를 하는 것 맞는 다음에 그래서 무슨 어의 투부정사야? 보어. 명사용법으로서 보호겠죠. 그래서 뭐는 your next job is to clean the window. Your next job is to clean the window. What is my next job?
그래서 보호로 사용했죠. 그를 만나는 것이 나의 희망사항이다. 그래서 뭐? To meet him is my wish. 해도 되고 my wish is to meet him 해도 되고 뭐 뜻은 똑같죠? 보호로 사용될 때 비동사는 마치 뭐와 같은 역할이라서 to와 같은 역할이라서 to clean the window is your next job 해도 되고 your next job is to clean the window 해도 되고 마찬가지 my wish is to meet him 해도 되고 to meet him is my wish 해도 똑같은 뜻이 전부 다 자기 자신을 아는 것은 매우 어렵다. 이거 하기 전에 바로 it이 있는지 없는지 보는 게 스마트한 사람이죠. 맞습니까? 그래서 it이 있으니까 어떻게 시작하면 돼? It is very hard. 뭐 하는 거? To know oneself. It is very hard to know oneself. 이번에는 가주어, 진주어. 됐습니까? 자, 그래서 아직 넘기지 마시고요. 그래서 여기에 사용된 to do 부분 있죠? 여기에 사용된 to do 부분은 몽땅 다 뭐로 써도 된다? 몽땅 다 볼 것 없이 doing. 현재 분사의 doing이야? to 부정사의 doing이야? 아, 참, 현재 분사의 doing이야? 동명사의 doing이야? 뭔가 전부 다. It is easy riding a horse. My job is driving a taxi. It is cheap taking the subway. His hope is becoming a cook. My dream is being rich. His hobby is collecting old cars. Being a professional player is difficult. It is good learning foreign languages. 그다음에 driving too fast is dangerous. Reading newspapers is 이거 조심하라 그랬죠. Newspapers 보고 R 쓰면 안 된다고 얘기했던 그거죠. 신문이 좋은 습관이래. 신문이 읽는 게 좋은 습관이래. 신문이 읽는 것이죠. 그 다음에 마찬가지죠. Seeing animals at the zoo is fun. Eating too much is bad for your health. Your next job is cleaning the window. Meeting him is my wish. It is very hard knowing oneself. 전부 다 같은 뜻이다. 볼 것 없이 전부 다 동명사로 바꿀 수가 있다. 오케이. 다음번에 숙제 안 해오면 뭐 할래? 다음 시간에 뭐 하나 걸어 숙제 안 해오면 그 다음에 니들 지금 다 내가 뭐야 그 클래스 카드 프린트 해준 숙제도 하나도 안 내고 있어 빨리 내 됐습니까? 그래서 공약 다음 수업 시간까지 숙제를 안 해올 시에는 어떻게 할래? 일요일날 폴? 좀 몸이 아픈데 그치 꼭대하시오. 여기까지.